ఇక్కడ కూడా ప్రైవసీ లేదు. పద వెళ్దాం. ఇక్కడ కూడా ఎంతమంది జనం ఉన్నారండి. కర్మరా బాబు. దీనమ్మ జీవితం ఇంత పెద్ద సిటీలో ఒక మంచి ప్లేస్ కూడా లేదు. జోక్లాపు అసలే చిరాగ్గా ఉంది. మా అమ్మా నాన్న ఊరెళ్తున్నారు తెలుసా. అయితే నన్నేం చేయమంటావు? కొబ్బరికాయ తీసుకురా, దేవుడికి కొడదాం. ఆగు. నిన్ను ఆగు. శృతి క్యాచ్ మీ. ఆగు. నో కమ్ ఆన్ క్యాచ్ మీ. శృతి ఆగు. నో ఎక్కడికి కారిపోతావు? నిన్ను ఆగు. శృతి ఎక్కడికి పారిపోతున్నా? ఆగు. ఇప్పుడు కాకపోతే ఇంకెప్పుడు రా. ఇవన్నీ పెళ్లి తర్వాతే. పెళ్లి తర్వాత ఎటు జరిగేదే. ఎవరు? ఏమో నాకేం తెలుసు. What the hell? ఈ టైంలో ఎవరు వచ్చుంటారు? I don't know who came. Wait. Oh my god. శృతి oh my god, తలుపుది. ఎంతసేపే? Oh no. అమ్మ నాన్న వచ్చేసారు. What the hell? అమ్మ నాన్న వచ్చేసారు. వాళ్ళెలా వచ్చారు? No, I don't know. Please go. ఎక్కడ దాక్కోవాలి? ఎక్కడికి వెళ్ళాలి? ఇక్కడ ప్లీజ్ వెళ్ళిపో. దాక్కో ప్లీజ్. అటు వెళ్ళలేవు. త్వరగా ఇటువైపు. నో లేదు. త్వరగా దాక్కో. త్వరగా వెళ్ళు ప్లీజ్. ఎక్కడ చోటు దాక్కో. అప్పుడే వచ్చారేంటి? అదేం ప్రశ్నే? ఏంటమ్మా ఏం చేస్తున్నావు? డోర్ తీయడానికి ఇంతసేపా? అది నాన్న పడుకున్నాను. ఏదో వండుతున్నట్టున్నావు. అవును, అది కర్రీ చేసుకున్నాను. టిఫిన్ చేసుకున్నాను. స్వీట్ చేసుకున్నాను. కంగారేంటి? లత, కార్ రిపేర్ కావడానికి ఇంకో 2 గంటలు పడుతుందట. సర్లేండి, అంతవరకు మీరు కాసేపు రెస్ట్ తీసుకోండి. అలాగే. పదండి. కార్తీక్ ఎక్కడ?
ఏమైంది? చెప్పావు కదా వాళ్ళ రూమ్ లో ఉన్నారు. వచ్చారు. వెళ్ళడానికి 2 hours పడుతుంది. 2 hours నేను ఎలా మేనేజ్ చేయాలి? ఇక్కడ దాకా వెళ్ళను. నువ్వు వచ్చేయ్. ఏంటి? వెళ్ళిపో ప్లీజ్. I'm sure. దొరికిపోతాం. వాళ్ళు బయటికి రావడానికి 2 hours పడుతుంది. ప్లీజ్ ఏం కాదు. నేను ఉన్నాను కదా. Are you sure? I'm sure. You come. Come. You go. దొరికిపోతాం. ఏం కాదు, నేను ఉన్నాను కదా. Go. శృతి అరవద్దు. ఏం అవ్వలేదు. వాళ్ళు జస్ట్ పెయింట్ అయ్యారంటే ఏం అవ్వలేదు. నేను వెళ్ళిపోయిన తర్వాత నీళ్ళు కొట్టి లేపినా లేస్తారు. ఏం అవ్వలేదు. ఎలాగోలా మేనేజ్ చేస్తా. ఓకే చెప్పను. You killed my parents. ఏమైంది? You killed my parents. What happened? నన్ను parents ని చంపేశావు. You bastard. You killed my parents. Get lost. Leave me. నా parents ని చంపేశావు. Oh my God. శృతి కావాలి. శృతి పాస్పోర్ట్ వెరిఫికేషన్. పోలీస్ పాస్పోర్ట్ క్వరీ. శృతి నా పట్టు చూడు. శృతి ఏదో మేనేజ్ చేద్దాం. శృతి నా మాట విను. పాస్పోర్ట్ వెరిఫికేషన్. శృతి ఒక్క నిమిషం. శృతి చూడు ప్లీజ్ నా మాట విను. ఒక్క నిమిషం శృతి. ఒక్క నిమిషం. పాస్పోర్ట్ వెరిఫికేషన్. Yes. సర్టిఫికెట్స్. టెన్త్. ఇది 10th సర్టిఫికెట్ కాదు. సారీ సార్. ఏంటి ఇంజనీరింగ్ సర్టిఫికెట్ ఇచ్చావు? సారీ. ఏదైనా ప్రాబ్లమా? అవును సార్, అది చిన్న ఫ్యామిలీ ప్రాబ్లం సార్. అవును, ఇంట్లో ఎవరు లేరా? ఉన్నారు, అది బయటికి వెళ్ళారు. మరి నాకేంటి? ఏంటి? ఐ మీన్ డబ్బు.
అయ్యో, శృతి శృతి వెళ్ళవే, వెళ్ళు. ముందు ముందు పంపించేవే, వెళ్ళు. శృతి శృతి వెళ్ళు, వెళ్ళు శృతి. శృతి నేను చెప్పేది విను, వెళ్ళు. గో ప్లీజ్ ప్లీజ్ శృతి, ఓ శృతి శృతి ప్లీజ్ శృతి, నీకు దండం పెడతాను తల్లి, వెళ్ళవే. వెళ్ళు శృతి, ప్లీజ్ ప్లీజ్ గో శృతి. శృతి వెళ్ళు, ముందు వెళ్ళు, పంపించే శృతి, తర్వాత మనం చూసుకుందాం. శృతి వెళ్ళు ప్లీజ్, వెళ్ళు. గో గో. అది వాష్రూమ్ అనుకున్నాను యాక్చువల్లీ. ఓ అయినా ఇట్స్ ఓకే. మనీ. థ్యాంక్ యూ. ఉంటానా? శృతి వెయిట్ వెయిట్, నేను తీసుకొస్తాను. ఇది తాగు తాగు. శృతి ఏమైంది? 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 అమ్మా నైస్ హౌస్, ఫుల్లీ ఫర్నిష్డ్. దేవుడి ఫోటో ఒక్కటి తెచ్చుకుంటే సరిపోతుంది. అవునా? సరే. చాలా బాగుంది సెలెక్షన్. థ్యాంక్ యూ సో మచ్ డియర్. మొత్తానికి వచ్చేసాం. దేవుడి ఫోటో ఇక్కడ పెడదాం. అక్కడ పెడదాం. సరే. లేదు లేదు అమ్మ ఇక్కడే ఉందా? నన్ను అర్థం చేసుకో ప్లీజ్. నీకు నేను నాకు నువ్వు తప్ప ఎవరున్నా? శృతి చూడు, ఇప్పుడు ఇదంతా అందరికీ తెలియటం వల్ల ఉపయోగం ఏంటి చెప్పు? మన లైఫ్ అంతా స్పాయిల్ అయిపోతుంది. నేను జైలుకి వెళ్తాను, నువ్వు ఒంటరిగా అయిపోతావు. ప్లీజ్
అర్థం చేసుకో, నా మాట విను. మనం బయటికి వెళ్ళి కొత్త సార్ కానిస్టేబుల్ పంపించాను సార్. సార్ కొంచెం కాంప్లికేటెడ్ సార్. అవును సార్. సార్ అలాగే సార్. కొరియర్ సార్ అలాగే సార్. ఓకే సార్. సార్ ఇంట్లో ఎవరు లేరా? ఇక్కడ ఉన్న వాళ్ళు ఎవరు నీకు మనుషుల్లా కనిపించట్లేదా? మీరు ప్లాన్ చేశారు, మేము డిసైడ్ చేశాం. ఏ కార్తీక్ బయలుదేరావా? ఆఫీస్లో పనుంది. Hello. Wish you happy married life. థ్యాంక్ యూ. నేను వర్కౌట్ కాలేదని వదిలించుకున్నావారా?